హలో అండి, వెల్కమ్ టు వాట్స్ కుకింగ్. ఏంటి ఇవాళ కొత్తగా ఉంది వ్లాగ్ అనుకుంటున్నారా? ఎప్పుడు రెసిపీస్ ఏం చూపిస్తాయని చెప్పి మధ్య మధ్యలో కొంచెం వ్లాగ్స్ కూడా చేద్దామని చెప్పి నా ఫస్ట్ వ్లాగ్ని అయితే నేను స్టార్ట్ చేశాను. ఈ వ్లాగ్లో మీరు చూడబోతున్నారు జ్యూరిక్ నుంచి రాపర్స్విల్ వైపు షార్ట్ క్రూయిజ్ ట్రిప్ అనమాట. సో ఇప్పుడు చూస్తున్నారు కదా, మనది అదే ఫెర్రీ అనమాట. ఇక్కడ మనకు ఆల్రెడీ 2 ఫెర్రీస్ ఉన్నాయి. ఒకటి వచ్చి రాపర్స్విల్ డైరెక్షన్లో వెళ్తుంది, అలాగే ఇంకోటి వచ్చి తల్వీల్ డైరెక్షన్లో వెళ్తుంది. తల్వీల్ అనేది మనకి షార్ట్ ట్రిప్ అవుతుంది, రాపర్స్విల్ అనేది కొంచెం లాంగ్ ట్రిప్ అవుతుంది. సో తల్వీల్కి అయితే మీకు 1.5 hour పడుతుంది టు అండ్ ఫ్రో. అదే రాపర్స్విల్ అయితే మీకు 3.5 hours అలా పడుతుంది అనమాట. సో నేనైతే రాపర్స్విల్ సైడ్ వెళ్తున్నాను, మీ అందరికీ చూపించాలని చెప్పి నేను కొంచెం దూరంగా తీసుకున్నాను టికెట్ని. కాబట్టి మన ట్రిప్ని స్టార్ట్ చేసేద్దాం. నేనైతే రెడీగా ఉన్నాను. ఫెర్రీ వస్తే ఎక్కేసి మొత్తం అంతా ఇంకా మీకు అన్ని వ్యూస్, మంచి మంచి ప్లేసెస్ అన్నీ చూపించడానికి నేనైతే సిద్ధంగా ఉన్నాను. సో ఈలోపు పక్కన మనకి ఇక్కడ బర్డ్స్ చూసారా, మనకి వింటర్ సీజన్లో ఈ సీగల్స్ అనేవి కొంచెం ఎక్కువగా ఉంటాయి అన్నమాట జ్యూరిక్లో. సో వాటికి ఫుడ్ వేస్తూ ఉంటే ఇలా ఫుడ్ వేస్తూ ఉంటారు, కొంతమంది దాన్ని వీడియో రికార్డ్ చేస్తూ ఉంటారు, కొంతమంది ఏమో అక్కడే బర్డ్స్ దగ్గర ఫొటోస్ దిగుతూ ఉంటారు. పిల్లలకి అయితే మంచి ఎంజాయ్మెంట్ టైం అది. కింద స్వాన్స్ ఉంటాయి, వాటికి మనం బ్రెడ్స్ అవి వేయొచ్చు, అవి కూడా వచ్చి తింటూ ఉంటాయి చక్కగా. డక్స్ వస్తాయి, స్వాన్స్ వస్తాయి, ఇలా బర్డ్స్ ఇవన్నీ కూడా వచ్చి మంచిగా మనం ఫుడ్ పెడుతూ ఉంటే చక్కగా తింటాయి అన్నమాట. సో ఇది వచ్చేసి మనం వెయిటింగ్ చేసే ఏరియా అనమాట. ఇక్కడ మనకి హాల్టింగ్స్ ఉంటాయి. సో మన ఫెర్రీ అయితే వచ్చేసింది, నేనైతే లోపలికి ఎక్కేసి షూట్ చేస్తున్నాను. సో స్టార్టింగ్లో ఏంటంటే మనకి టికెట్ చెక్కింగ్, నెక్స్ట్ మాస్క్లు పెట్టుకోమని చెప్పడం, ఇవన్నీ కూడా మన లోపలికి ఎక్కేటప్పుడు మంచి హడావుడిగా ఉంటుంది కాబట్టి నాకైతే షూట్ చేయడం అవ్వలేదు. సో లోపలికి ఎక్కేసిన తర్వాత నుంచి మళ్ళీ షూట్ చేస్తున్నాను. సో ఇక్కడ చూస్తున్నారు కదా, మన ఫెర్రీ అయితే అక్కడి నుంచి స్టార్ట్ అయిపోయింది. స్లోగా మనం చివరి నుంచి స్టార్ట్ అవుతాం కదా, స్లోగా సెంటర్లోకి తీసుకెళ్తుంది అనమాట. లేక్ సెంటర్లోకి వెళ్తున్నాం. సో ఇక్కడ చూసారు కదా, మనకి ఒక పక్కన వేరే మనకి ప్లాట్ఫామ్స్ ఎలా ఉంటాయి, ట్రైన్ ప్లాట్ఫామ్స్, అలాగే ఇక్కడ కూడా నెంబర్స్ ఉన్నాయి అనమాట. 1, 2, 3, 4 హాల్టింగ్స్ అనమాట. ఆ హాల్టింగ్స్ దగ్గర మనకి ఈ ఫెర్రీస్ అనేవి ఆగుతుంటాయి. ఇక్కడ ఫెర్రీస్ మాత్రమే కాదు, మామూలుగా లోకల్ బోట్స్ ఉంటాయి, ట్యాక్సీస్ ఉంటాయి, అలాగే ఈ ఫెర్రీవి క్రూయిజ్ బోట్స్ ఉంటాయి. షార్ట్ క్రూయిజ్ అనమాట, పెద్ద పెద్దవి కాదు, మరీ పెద్ద బోట్స్ అయితే ఉండవు, చిన్న చిన్నవి అనమాట. సో ఇప్పుడైతే మనం జర్నీ స్టార్ట్ అయిపోయింది. సో మీరు లెఫ్ట్ సైడ్ చూస్తున్నట్లయితే పెద్ద పెద్ద బిల్డింగ్స్ ఉన్నాయి కదా, మనకి అవన్నీ ఒపెరా హాల్స్, అలాగే మూవీ థియేటర్స్, బెల్ వ్యూ, ఇవన్నీ ఉంటాయి అన్నమాట మనకి ఆ సైడ్ వచ్చేసి. ఇప్పుడు స్లోగా మనం లేక్ సెంటర్లోకి వెళ్తున్నాం. మీరు ఆల్రెడీ అక్కడ దూరంగా చూస్తే మీకు కనిపిస్తున్నాయి, ఆల్రెడీ స్నో అది కనిపిస్తుంది కదా మనకి. ఆ పక్కనే ఆల్ప్స్ కూడా ఉంటాయి, అవి కొంచెం మనం లోపలికి వెళ్ళిన తర్వాత ఇంకా క్లియర్గా కనిపిస్తాయి అన్నమాట. సో జర్నీ అయితే మంచిగా సాగుతుంది, చాలా చాలా బాగుంటుంది ఈ ట్రిప్. సో ఏది కూడా మిస్ అవ్వకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు ఈ వీడియోని మిస్ కాకుండా చూడండి, ఓకే? సో ఇటు పక్కన ఏంటంటే మనకి చిన్న చిన్న బోట్స్ కూడా ఉంటాయి, కయాకి చేసేవాళ్ళు ఉంటారు. సమ్మర్లో చూస్తే అసలు ఈ లేక్ అయితే ఇంత కూడా కొంచెం కూడా ఖాళీ ఉండదండి, మొత్తం అందరూ కూడాను వచ్చి ఇక్కడ స్విమ్మింగ్ చేస్తూ ఉంటారు. కాబట్టి ఆ టైంలో అయితే మాత్రం స్విమ్మింగ్ చేసేవాళ్ళు, నెక్స్ట్ కయాకి చేసేవాళ్ళు, ఇట్లా ఎక్కువ మంది ఉంటారు. మనకి లేక్ సందడిగా ఉంటుందన్నమాట. ఇప్పుడు ఇది వింటర్ టైం కాబట్టి వాటర్ చల్లగా ఉంటాయి కాబట్టి ఎక్కువ మంది రారు. మ్యాక్సిమం ఏంటంటే ఇలా ఫెర్రీ ట్రిప్స్ ఎంజాయ్ చేస్తూ ఉంటారు. సో ఈ ఫెర్రీ ట్రిప్స్ ఇప్పుడు రైట్ సైడ్ చూస్తున్నారు కదా మీరు, అక్కడ మీకు ఒక టవర్ కనిపిస్తుంది మౌంటైన్ మీద, అది వచ్చి మనకి టాప్ ఆఫ్ జ్యూరిక్ అంటారు, అది ఇట్లీబెర్గ్ అంటారు అనమాట. ఇట్లీబెర్గ్ ఇక్కడ వచ్చి మౌంటైన్ని జర్మన్లో బెర్గ్ అంటారు అనమాట. సో ఆ మౌంటైన్ పేరు ఇట్లీబెర్గ్. సో మీకు అర్థమైంది కదా. ఇప్పుడు స్లోగా చూడండి, మనకి దూరంగా కనిపిస్తున్నాయి అన్నీ ఇక్కడ మొత్తం జ్యూరిక్ అంతా కూడాను ఈ లేక్ చుట్టూనే ఉంటుందన్నమాట. ఈ లేక్లో చూస్తూ ఉంటే మనం మంచిగా లేక్ ఫ్రంట్ హౌసెస్, నెక్స్ట్ స్టాప్స్, పక్క నుంచి ట్రైన్స్ వెళ్తూ ఉంటాయి, చాలా చాలా బాగుంటుంది. ఈ ట్రిప్ని అయితే మ్యాక్సిమం వింటర్లో చాలామంది ఎంజాయ్ చేస్తుంటారు.
సో చూస్తారు కదా హౌసెస్ అయితే ఎలా ఉన్నాయో. లేక్ ఫ్రంట్ హౌసెస్లో ఉండాలి అంటే నిజంగా రాసి పెట్టి ఉండాలి. కానీ వాళ్ళ పొద్దున్న లేచి చూస్తే వాళ్ళ వ్యూ ఎలా ఉంటుందంటే నిజంగా అబ్బా ఎంత బాగుంటుందో. వీళ్ళకి వచ్చేసి ఇల్లు సన్ రైజ్కి ఆపోజిట్లో ఉన్నారనమాట. అంటే ఇటు పక్క నుంచి ఇప్పుడు చూపించే దగ్గర నుంచి సన్ రైజ్ అవుతుందన్నమాట. సో ఆపోజిట్ సైడ్లో సన్ సెట్టింగ్ ఉంటుంది. సో రెండు కూడాను మంచి వ్యూస్ ఉన్న ప్లేస్ అనమాట. ఒక పక్క నుంచి సన్ రైజ్ అవుతుంది, ఇంకో పక్కన సన్సెట్ అవుతుంది. సో రెండు కూడా బ్యూటిఫుల్ వ్యూస్, 2 sides ఆఫ్ ద లేక్ కూడా. కాబట్టి హౌసెస్ చూపిస్తున్నాను. నెక్స్ట్ ఇక్కడ హాల్ట్స్ కూడా అన్నీ ఉంటాయి అన్నమాట. మనం ప్రతి హాల్ట్కి మనం తీసుకెళ్ళి ఎలా ఆపుతారు, ఎలా ఎక్కిస్తారు. ఇక్కడ మనం వీల్ చైర్స్, బేబీస్తో ఎక్కడం, బగ్గీస్తో ఎక్కడం ఇట్లాంటి ప్రాబ్లమ్స్ ఏమి ఉండవు అనమాట. అంతా చాలా పర్ఫెక్ట్గా ఉంటుంది. ఎటువంటి ఇబ్బంది కూడా ఉండదు ఎవరికి. సో మెయిన్ ఇప్పుడు మనం హాల్ట్ పక్కకి వెళ్తున్నాం అంటే మనం లోపల నుంచి కొంచెం సైడే తీసుకొస్తున్నారు. చూస్తున్నారు కదా హౌసెస్ ఎంత బాగున్నాయో. సో మనకి లోకల్ బోట్స్, ఫిషింగ్ బోట్స్ ఇవన్నీ కూడాను ఆ పక్కన మనకి పార్క్ చేసుకుంటూ ఉంటారనమాట. సో ఇప్పుడు వచ్చేసి మనం హాల్ట్ దగ్గరికి వెళ్తున్నాం. ఒక స్టాప్ వస్తుంది అనమాట, నెక్స్ట్ స్టాప్ వస్తుంది కాబట్టి మనల్ని అక్కడే తీసుకెళ్తున్నారు ఇప్పుడు. సో చూస్తున్నారు కదా, నేనైతే ఎక్కేటప్పుడు దిగేటప్పుడు నేనైతే ఏం షూట్ చేయలేదండి. జస్ట్ హాల్ట్ స్టేషన్స్ ఇవన్నీ చూపిస్తున్నాను మీకు అంతే. సో మనకి అక్కడ డాక్స్ ఉంటాయి, ఆ డాక్స్లో మనం ఇలాగా పార్క్ చేసుకోవచ్చు. చిన్న చిన్న బోట్స్ ఇలా అందరూ కూడా పార్క్ చేసుకోవచ్చు. సో ఈ వాటర్ చూసారా, మంచి కలర్ ఉంటుంది, అసలు ఎంత బాగుంటుందో, బ్లూ కలర్ వచ్చేసి. సో ఇక్కడ నెక్స్ట్ షాప్కి అయితే వెళ్ళిపోతున్నాం మనం. ఆ హౌసెస్, ఇవన్నీ హౌసెస్ ఎప్పుడు కట్టారనుకుంటున్నారు మీరైతే? ఒక్కొక్కటి వచ్చి తెలుసా 1800s అలా ఉంటుందన్నమాట హౌసెస్. కానీ చూస్తే మాత్రం అస్సలు కొత్త వాటికి లాగానే ఉంటాయి. 1800 అంటే మనం నిజంగా నమ్మబుద్ధి అవుతుంది. కానీ మనం అక్కడికి వెళ్ళి చూస్తే దాని మీద రాసి ఉంటుంది అనమాట 1800, బిల్ట్ ఇన్ 1800s, 1850, 1870 ఇలా ఉంటాయి అన్నమాట. 1900sలో అయితే కాదు. రీసెంట్గా కట్టిన బిల్డింగ్స్ అయితే మనకు తెలిసిపోతాయి. మంచి ఆర్కిటెక్చర్, డిజైన్స్ అన్నీ కూడా బాగుంటాయి. సో ఇక్కడ చూస్తున్నారు కదా మీరు, ఇక్కడ ట్రయాంగిల్ షేప్ ఉంది అంటే అవి కొంచెం ఓల్డ్ హోమ్స్ అనమాట. సో ఇక్కడ చూసారు కదా హాల్స్ ఇలా వస్తున్నాయి. ఇప్పుడు మనం నెక్స్ట్ స్టాప్కి వచ్చేసాము. సో మనకు అక్కడ ఇందాక మేము ఎలా వెయిట్ చేసామో సేమ్ అందరూ కూడా అక్కడ వెయిట్ చేస్తూ ఉంటారు. అందరిని ఎక్కించేసుకున్న తర్వాత ఇక్కడ వచ్చేసి మనం అదర్ సైడ్ ఆఫ్ ద లేక్ వెళ్తున్నాం. అంటే ఒక సైడ్ నుంచి మిడిల్ ఆఫ్ ద లేక్ స్ట్రైట్గా ఇంకో సైడ్కి వెళ్ళిపోతున్నాం. అక్కడ మీరు చూడొచ్చు దూరంగా మంచు కొండలు ఇవన్నీ కనిపిస్తున్నాయి కదా మీకు. సో ఇదనమాట అదర్ సైడ్కి వచ్చేసాం ఇప్పుడు లేక్లో నుంచి. సో ఇక్కడ చూసారు కదా ఇది పార్క్ అనమాట. మంచిగా సమ్మర్లో వాకింగ్ చేయడానికి, కాసేపు బయట టైం స్పెండ్ చేసుకోవడానికి చాలా బాగుంటుంది ఈ పార్క్స్ ఇవాళ ఇవన్నీ. అయితే ఇక్కడైతే సమ్మర్ అయితే అసలు కొంచెం కూడా ఖాళీ ఉండదు, మొత్తం బార్బిక్యూ అని చెప్పి అందరూ బయట ఉంటారు. పైగా మనకి డే లైట్ వచ్చి 9 o'clock వరకు ఉంటుంది. అంత తొందరగా చీకటి పడుతుంది అన్నమాట సమ్మర్ కూడా. కాబట్టి మ్యాక్సిమం అందరూ ఇంకా బయటే ఉంటారు. వింటర్ మాత్రం ఎవరు ఉంటారండి, ఇంకా ఇలా ట్రిప్స్ ఇవన్నీ వేసుకుంటూ ఉంటారు. సో చూసారు కదా పక్కన ఆల్రెడీ రిటర్న్ అనమాట. ఇది షార్ట్ ట్రిప్ ది బోట్. ఇది మళ్ళీ వెనక్కి వచ్చేస్తుంది అనమాట. అంటే తల్విల్ నుంచి జ్యూరిక్ వచ్చేస్తుంది. సో చూసారు కదా ఇది కొంచెం చిన్న బోటు. చూసారు కదా ఈ బోటు తల్వీల్ వరకు అయితే ఇదే బోట్ వెళ్తుంది. నెక్స్ట్ రాపర్స్ విల్ అయితే కొంచెం పెద్ద బోట్స్ వెళ్తాయి అనమాట. మనం ఇప్పుడు అదర్ సైడ్ చూస్తున్నాం అనమాట. ఒక సైడ్ ఆల్రెడీ మన హౌసెస్ ఇవన్నీ చూసాం కదా, ఇది ఆపోజిట్ సైడ్. సో హౌసెస్ ఇవన్నీ చూసారు కదా, లేక్ చుట్టూరా కూడా మనకి హౌసెస్ ఇవన్నీ ఉంటాయి, మౌంటైన్స్ ఉంటాయి, మంచి మంచి లొకేషన్స్, మంచి మంచి వ్యూస్తో చూడటానికి 2 కళ్ళు సరిపోవు, అంత అందంగా ఉంటుంది ప్లేస్ మాత్రం. మీరు ఎలా అయితే ఎంజాయ్ చేస్తారో నాకు తెలియదు, కానీ నేను మాత్రం అసలు ఎన్నిసార్లు వెళ్ళానంటే మనకి తనివి తీరదనమాట. ఒక్కసారి వెళ్తే లేదు ఇంకా వెళ్ళాలి, ఇంకా చూడాలి అలా అనిపిస్తూనే ఉంటుంది. మనకైతే ఆపడం అనేది ఉండదు. సో చూస్తున్నారు కదా ఇప్పుడు స్లోగా నేను కొంచెం బోట్ని చూపించడానికి ట్రై చేస్తున్నాను. సో వెనకాల అంటే మొత్తం అన్ని సైడ్స్ నుంచి కవర్ చేశాను అనమాట. బోట్ చుట్టూ లోపలంతా తిరిగి మొత్తం అంతా కవర్ చేసుకున్నాను.
సో ఇప్పుడు మనం వెనక అంతా కూడా జ్యూరిక్ సిటీ అనమాట. అది ఆ జ్యూరిక్ సిటీ నుంచి చాలా వరకు మనం ముందుకు వచ్చేసాం. చూస్తున్నారు కదా, అదే జూమ్ చేసి చూపిస్తున్నాను మీ అందరికీ. సో మీకు అక్కడ ఒక పెద్ద బ్లూ బిల్డింగ్ కనిపిస్తుంది కదా, అది జ్యూరిక్ సిటీ అనమాట. ఆ బిల్డింగ్ ఒకటి చూస్తే మీరు జ్యూరిక్ సిటీ అని చెప్పి ఈజీగా గెస్ చేయొచ్చు. సో కయాకింగ్ అన్నాను కదా, చూడండి ఇద్దరు కయాకింగ్ చేస్తున్నారు. సో ఇప్పుడు మనం నెక్స్ట్ హాల్టింగ్కి వెళ్తున్నాం అనమాట. సో ఇలా ఉంటాయి మనకి, మంచి హడావడిగా అయితే ఏముండదు. జస్ట్ ఇలా ర్యాంప్లా కడతారు, అక్కడికి వెళ్ళి మనం హాల్టింగ్ అనమాట. ఇది చూసారా నెక్స్ట్ రెస్టారెంట్, అది చూడండి అలాగ లేక్ పక్కన రెస్టారెంట్ ఉండి మంచిగా వాటర్ పక్కన కూర్చొని మన లంచ్ లేదా డిన్నర్ చేస్తుంటే చాలా చాలా బాగుంటుంది. సో ఇక్కడ మనం పైన చూస్తున్నారా మీరు, అవన్నీ వైన్ గార్డెన్స్, అవన్నీ వైన్ యార్డ్స్ ఉంటాయి. సో అదొక చర్చ్ చూసారు కదా, ఆ క్లాక్ దాని మీద కూడా రాసి ఉంటుంది బిల్ట్ ఇన్ 1910, ఇది 1800s ఇలా అని. మంచి కలర్తో మంచి మంచి వ్యూస్, అసలు ఎన్నిసార్లు వెళ్ళినా కూడా మళ్ళీ మళ్ళీ వెళ్ళాలనిపిస్తుంది ఈ ట్రిప్ అయితే మాత్రం. సో మ్యాక్సిమం నేను ఈ ఫెర్రీ ట్రిప్లో మొత్తం మనకి చుట్టూ ఉన్న లొకేషన్స్ మాత్రమే నేను కవర్ చేయగలిగానండి. కొంచెం దిగేసరికి అది కూడా మాకు చీకటి అయిపోయింది. సో చూస్తున్నారు కదా, అదిగోండి ఆల్ప్స్ స్టార్ట్ అయిపోయినాయి ఇక్కడ నుంచి. మనకి ఇక్కడ నుంచి కొంచెం దూరం వెళ్ళిన తర్వాత లోపలికి లేక్ లోపలికి వెళ్ళాక మనకి మొత్తం ఇవే వ్యూస్ ఉంటాయి అన్నమాట. ఇంకా ఎటు చూసినా కూడా ఆల్ప్స్ కనిపిస్తూనే ఉంటాయి. చూసిన కొద్దీ చూస్తూనే ఉండాలనిపిస్తుంది, ఫొటోస్ తీసిన కొద్దీ తీస్తూనే ఉండాలనిపిస్తుంది. సో ఇక్కడ మీరు పెద్ద బోట్ చూసారు కదా, ఇది మనకి రాపర్స్విల్ నుంచి రిటర్న్ అవుతున్న బోట్. సో అలాంటి బోటే ఇప్పుడు మేము ఎక్కింది కూడాను. సో చూడండి ఆల్ప్స్ అసలు స్నోతో కవర్ చేసి ఎంత అందంగా ఉన్నాయో నిజంగా. దీంట్లోనే మనకి స్పీడ్ బోట్స్ కూడా ఉంటాయి, స్లో బోట్స్ ఉంటాయి, ఫెర్రీస్ ఉంటాయి, ట్యాక్సీస్ ఉంటాయి, చాలా వరకు ఉంటాయి అన్నమాట. ఇదిగోండి మొత్తం ఎక్కించేసుకుని వెళ్ళిపోతున్నది కూడా టువర్డ్స్ జ్యూరిక్ వెళ్తుంది. అది ఇది రాపర్స్విల్ నుంచి వస్తుంది అనమాట. మనం ఎక్కింది కూడా ఇలాంటి బోటే. ఇక్కడ చూసారు కదా, ఇందాక మీరు మిస్ అయ్యి ఉంటారు ఎలా ఎక్కుతారు ఎలా దిగుతారు అనేది. నేను ఇక్కడ కొంచెం చూపించడానికి అయితే ట్రై చేశాను. సో మనకి ఇలా ఉంటుంది ప్లాట్ఫామ్స్ లాగా, అక్కడ వెయిట్ చేస్తుంటారు, వచ్చిన తర్వాత ఎక్కేస్తారు. సో ఇక్కడ కూడా చూసారు కదా, మళ్ళీ ఆల్ప్స్ వచ్చినాయి. చెప్పాను కదా, ఎన్నిసార్లు ఫోటోలు తీస్తూనే ఉండాలనిపిస్తుంది, ఎన్నిసార్లు చూస్తూనే ఉండాలనిపిస్తుంది. స్విట్జర్లాండ్ అందమే అదండి. సో ఇక్కడ మీకు వింటర్ కాబట్టి మ్యాక్సిమం అన్నీ కూడా కొంచెం ఆకులు లేకుండా చెట్లు ఇట్లా ఉన్నాయి. అదే మీరు స్ప్రింగ్ అండ్ కొంచెం సమ్మర్లో వచ్చారు అంటే గ్రీనరీతో ఆహా, అసలు చూపు తిప్పుకోలేరు అంతే. నిజంగా ఎంత అందంగా ఉంటుందో ఆ ప్లేసెస్ అన్నీ కూడాను. మ్యాక్సిమం అందుకే నేను వీడియో ఎడిట్ చేయాలన్నా కూడా నాకు అసలు ఏది తీయాలి ఏది ఉంచాలి అనేది అర్థం కాలేదు. అందుకే నేను మొత్తం వీడియో పెట్టేశాను, నేను తీసినట్టు పెట్టేశాను. సో ఇక్కడ చూసారు కదా, ఇది నెక్స్ట్ హాల్ట్ అనమాట. మీకు అక్కడ వెనక చూస్తే మీకు అర్థమవుతుంది, అది స్విస్ ట్రైన్స్, లోకల్ ట్రైన్స్. మనకి ఇంకా ఈ లైన్ మనకి ట్రైన్స్ కనిపిస్తూనే ఉంటాయి అన్నమాట. సో ఇది నెక్స్ట్ హాల్ట్ చూసారు కదా, వేడెన్స్విల్ అనమాట. ఇది మనకి దీని పక్కనే ట్రైన్ స్టేషన్ కూడా ఉంటుంది. సో మనం అంత దూరం షార్ట్ ట్రిప్ అంటే మొత్తం ట్రిప్ అంతా కూడా కవర్ చేసుకోక్కర్లేదు. మనం నెక్స్ట్ హాల్స్లో దిగేయాలన్నా కూడా ఇక్కడ దిగేసి నెక్స్ట్ ట్రైన్ తీసుకోవచ్చు, మన ఇష్టం అనమాట. సో చూసారు కదా, బగ్గీస్ని కూడా తీసుకొస్తారు. అలాగా వీల్ చైర్స్ కానీ బగ్గీస్ కానీ ఎక్కించడం కానీ దించడం కానీ ప్రాబ్లం ఏమి ఉండదు. అన్నిటికీ కూడా మంచి ఫెసిలిటీస్ ఉంటాయి. సో మనకి అంటే అందరూ ఎంజాయ్ చేసేలాగా, అందరూ యూజ్ చేసుకునేలాగా ఉంటాయి మెయిన్. సో ఇవి చూసారు కదా, ఈ చెట్లు అయితే వింటర్ అంతా ఇలా ఉంటాయి ఆకులు లేకుండా. అదే సమ్మర్ వస్తే మాత్రం కళకళలాడిపోతూ ఉంటాయి. దీని కింద కూర్చొని చక్కగా వాటర్ని చూస్తూ పొద్దు నుంచి సాయంత్రం వరకు అక్కడే గడిపేయచ్చు. చూస్తారు కదా ట్రైన్స్, లోకల్ ట్రైన్స్. నేనైతే ఇది హాల్టింగ్, అక్కడ ఆపడం, నెక్స్ట్ మళ్ళీ అక్కడి నుంచి తీసుకెళ్ళడం ఇవన్నీ నేనైతే షూట్ చేయలేదు, మిస్ అయ్యాను ఇక్కడ. సో మేబీ నెక్స్ట్ వస్తుంది. సో చూసారు కదా, ఇప్పుడు మనకి ఏవేవి అయితే ఉన్నాయి ఆకులు లేకుండా ఇలా అన్నీ చాలా ఉన్నాయి. అవే మనకి సమ్మర్లో చూస్తే మొత్తం చక్కగా గ్రీనరీతో నిండిపోతాయి. మీకు ఇక్కడ ఒకటి ఓపెన్ది రింక్ కనిపిస్తుంది కదా మీకు, ఆ రింక్లో అక్కడ
ఐస్ స్కేటింగ్ నేర్పిస్తారనమాట. చిన్న పిల్లలకి ఐస్ స్కేటింగ్ అవి నేర్పిస్తారు. ఇటు పక్కన వచ్చి రెస్టారెంట్ చూడండి, జూమ్ చేసి నేను చూపించడానికి ట్రై చేస్తున్నాను. ఇక్కడ ఆల్రెడీ స్కేటింగ్ చేస్తున్నారనమాట. అది చిన్నపిల్లల ఐస్ రింక్. సో చూసారు కదా, వింటర్ వచ్చింది అంటే మ్యాక్సిమం ఇంకా పిల్లలకి ఇదే కదా. కాబట్టి ఇట్లా చాలా వరకు ఐస్ రింగ్స్ అవన్నీ ఉంటాయి. మనం కూడా నేర్చుకోవచ్చు, ఐస్ స్కేటింగ్ ఇవన్నీ కూడా నేర్చుకోవచ్చు. స్కీయింగ్ నేర్చుకుంటారు ఎక్కువ ఈ టైంలో. సో మౌంటైన్స్లోకి వెళ్ళిపోయి స్నో ఎక్కువగా ఉన్న చోట స్కీయింగ్ అవి నేర్చుకుంటూ ఉంటారు. అలాగే ఇట్లాగా ఐస్ స్కేటింగ్ అవి కూడా చేస్తూ ఉంటారు. సో ఇక్కడ చూసారు కదా, ఇవన్నీ మనకి చిన్న బోట్స్, ఫిషింగ్ బోట్స్ అనమాట. అవి ఇలా ఫిషింగ్కి వెళ్ళిపోయి సెంటర్ ఆఫ్ ద లేక్కి వెళ్ళి ఫిషింగ్ చేసుకుని ఈవినింగ్ కల్లా రిటర్న్ అవుతూ ఉంటారు. సో మళ్ళీ మనకి యాల్ప్ స్టార్ట్ అయిపోయినాయి. సో చూసారు కదా, ఎంత పైకన్నా వెళ్ళండి, మీకు అక్కడ పబ్లిక్ ట్రాన్స్పోర్టేషన్ మాత్రం దీంట్లో అసలు మనకి ప్రాబ్లం అనిపించదు. సో మన చేతిలో ఖచ్చితంగా కారే ఉండాలి ఇట్లాంటివి అయితే ఏమీ ఉండదు. మనం ఎంత మూలకి వెళ్ళినా సరే అక్కడ బస్సు ఉంటుంది, లేదా ట్రామ్ ఉంటుంది, లేదా ట్రైన్ ఉంటుంది. కాబట్టి పబ్లిక్ ట్రాన్స్పోర్టేషన్కి మాత్రం ఇబ్బంది అనేది ఉండదు. సో నైస్ లొకేషన్స్ చూసారు, వెనకాల మౌంటైన్స్ ఇవన్నీ స్టార్ట్ అయ్యి మంచి వాకింగ్ చేసుకోవడానికి, ఈవినింగ్ వాక్ ఆర్ మార్నింగ్ వాక్ చాలా చాలా బాగుంటుంది. చాలా ప్లెజెంట్గా మంచి లొకేషన్స్ అండ్ వ్యూస్ అనమాట. సో మీరు కనుక స్విట్జర్లాండ్ వస్తే ఈ ట్రిప్ మాత్రం చేయండి, మీకు అలా గుర్తుండిపోతుంది. ఈ ట్రిప్ మాత్రం అస్సలు మిస్ అవ్వకండి. చూస్తున్నారు కదా, మనం మళ్ళీ నెక్స్ట్ స్టాప్కి వెళ్తున్నాం. ఈ బర్డ్స్ ఇవన్నీ కూడాను లేక్కి సగం అందం ఇవే తీసుకొస్తాయండి, బర్డ్స్, స్వాన్స్ ఇవి. సో ఈ హాల్ట్ పేరు వచ్చేసి రిక్టర్స్ విల్ అనమాట. సో రిక్టర్స్ విల్ ఇప్పుడు చూడండి బోట్ని ఎలా ఆపుతున్నారు. ఇలా 2 పిల్లర్స్ లాగా ఉంటాయి. ఆ 2 పిల్లర్స్కి తాళ్ళు అవి వేసేసి దగ్గరికి లాగి మొత్తం ఒకటి అక్కడి నుంచి ఇలా ఎక్కడానికి మనకి మధ్యలో ఒకటి వేస్తారనమాట. దాని మీద నుంచి దాటి బోట్కి ఎంట్రన్స్ అవుతుంది. సో ట్రైన్స్ చూడండి, చెప్పాను కదా, ఓ పక్కనే మనకి ట్రైన్ ఉంటుంది, ఇంకో పక్కనేమో వాటర్లో బోట్స్ ఇవన్నీ వెళ్తూ ఉంటాయి. మనకి పబ్లిక్ ట్రాన్స్పోర్టేషన్ మాత్రం అసలు లోడ్ అనేది ఉండదు. సో ఈ ఏరియా చూస్తుంటే మీకు ఏమైతే గుర్తొస్తుంది? క్రిమినల్ సినిమాలో తెలుసా మనసా పాట, మ్యాక్సిమం నాగార్జున సినిమాలు అన్నీ కూడా స్విట్జర్లాండ్లోనే ఉంటాయి. సో మనం కొన్ని ప్లేసెస్ అయితే చూసి గుర్తుపట్టచ్చు అనమాట. సో చూడండి, ఆల్ప్స్కి అయితే ఇప్పుడు చాలా చాలా దగ్గరగా వచ్చేసాం మనం. ఎంత బాగున్నాయో కదా, మంచి ప్లేసెస్. సో మేమైతే మా ట్రిప్ ఎండింగ్కి వచ్చేసాం. సో చూడండి, ఇది మేము ఎక్కిన బోట్, ఫెర్రీ ఇది అనమాట. సో ఇప్పుడు మేము ఆల్రెడీ దిగేసాం. నెక్స్ట్ బ్యాచ్ అంటే వీళ్ళు రాపర్స్విల్ నుంచి టువర్డ్స్ జ్యూరిక్ వెళ్తున్నారనమాట ఇప్పుడు. సో అదండి నా విశేషాలు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేసి, షేర్ చేసి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.